పాటలతో ప్రయోగాలు చేయడం అంటే బాలుకు చాలా సరదా. ఓ పాపలాలి చిత్రంలో మాటేరాని చిన్నదాని పాటలో ఊపిరి తిప్పుకోకుండా ఆయన చేసిన స్వర విన్యాసం ఎప్పటికీ ప్రేక్షకులకు గుర్తుండిపోతుంది. అంతులేని కథ, భైరవ ద్వీపం లాంటి చిత్రాల్లో ఆయన గాత్ర విన్యాసాలు శ్రోతల విమర్శకుల మెప్పు పొందాయి. చిన్నదాని కళ్ళు పలికే ఊసులు అందాలన్నీ పల్లవించి ఆలపించే పాటలు వెన్నెలల్లె పూలు విరిసి తేనెలు చిలికెను చెంత చేరి ఆదమరిచి ప్రేమను కొసరేను చందనాలు జల్లు కురిసే చూపులు కలిసేను చందమామ పట్ట పగలే నింగిని పొడిచేను కన్నె పిల్ల కలలే నాకికలోకం సన్నజాజి కళలే మోహన రాగం చిలకల పలుకులు అలకల ఉలుకులు నా చెలి సొగసులు నన్నే మరిపించే. ఇకట కవిని నేను వినండి, ఒక కథ చెబుతాను. కాకులు దూరని కారడవి. అందులో కాలం ఎరుగని మానొకటి. ఆ అందాల మానులో, ఆ అద్భుత వనంలో అటు ఇటు తానొక ఆట బొమ్మని తెలిసే ఎందుకు వలచేవు ఒడ్డున పెరిగే గడ్డి పోచవు ఒడ్డున పెరిగే గడ్డి పోచవు ఒద్దిక నదితో కోరేవు. సంగీతారంభ సరసహేరంభ స్వర పూజలలో షడ్జమే రీ రే రిమ పని రమ పని సగరి మగరి ధని సరి మాగరి ధని సరి నీరమ మగరి నిరమ మగరే శంభో కైలాస శైలూషికా నాట్య నందిత స్వర నంది రిషభమే మురడి వనాంతాల విరియు వసంతాల చిగురించు మోహన. కృషి, పట్టుదల ఉన్న బాలసుబ్రహ్మణ్యం లాంటి వాళ్లకు సాధ్యం కానిదేదీ ఉండదనే చెప్పాలి. కేవలం గాయకునిగానే కాక సంగీత దర్శకునిగా సైతం ప్రేక్షకుల ప్రశంసలు పొందారు. తెలుగు, తమిళ, కన్నడ భాషల్లో సుమారు 60 చిత్రాలకు సంగీతం అందించారు. బాపు రూపొందించిన తూర్పు వెళ్లే రైలు ఆయనకు ఉత్తమ సంగీత దర్శకునిగా తొలి అవార్డు తెచ్చిపెడితే, ఉషా కిరణ్ మూవీస్ నిర్మించిన మయూరి చిత్రం ఆయనకు పురస్కారంతో పాటు ప్రేక్షకుల మన్ననలు అందించింది. ఇక ఆ తరంలో బాలసుబ్రహ్మణ్యం పాడిన ఎన్నో పాటలు ఈ మధ్య కాలంలో తిరిగి రూపొందాయి. వాటిలో చాలా వరకు ఆయనే పాడడం విశేషం. ఆరేసుకోపోయి పారేసుకున్నాను అనే గీతంతో పాటు రుద్రవీణ, ఠాగూర్లో శ్రీశ్రీ మహాప్రస్థానంలోని జైభేరి కవిత ఆధారంగా తీర్చిదిద్దిన పాటల్ని అద్భుతంగా ఆలపించి ప్రేక్షకుల్ని మెప్పించారు. నాకు ఉడుకెత్తిపోతోంది హరి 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 నా ఊపిరాడాలి నీ వింత
కవింతకే కాగిపోవాలి. రేసుకోవాల నా రేసుకున్నావు అరే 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 నీ ఎత్తు తెలిపింది కొండగాలి. నాకు ఉడుకెత్తిపోతుంది హరి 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 హరి. నేను సైతం విశ్వవీణకు తంత్రినై మూర్ఛనలు పోతాను. నేను సైతం భువన ఘోషకు వెర్రి గొంతుక విచ్చి మ్రోస్తాను. నేను సైతం ప్రపంచాక్షపు తెల్లరేకై పల్లవిస్తాను. నేను సైతం బ్రతుకు బాటకు గొంతు కలిపేను. నేను సైతం ప్రపంచాగ్నికి సమిధనొక్కటి ఆహుతిచ్చాను. నేను సైతం విశ్వవృష్టికి అశ్రు ఒక్కటి ధారవోశాను. నేను సైతం భువన ఘోషకు వెర్రి గొంతుక విచ్చి మ్రోశాను.